운동을 하면 전신 비만을 줄일 수 있습니다. 지방 조직, 특히 백색 지방 조직은 테스토스테론을 에스트라디올로 전환하는 아로마타제를 발현합니다. 지방이 1kg 늘어날 때마다 전신 아로마타제 활성이 증가하여 말초 에스트라디올 생성이 증가한다는 보고도 있습니다. 따라서 운동을 통한 지방 감소는 아로마타제 활성을 감소시킴으로써 남성 신체에서의 근본적인 에스트로겐 부담을 줄일 수 있습니다. 그러나 운동은 유선 조직이 발달하지 않은 순수 지방형 여유증 남성에게 효과적일 수 있지만 유선 조직형 여유증을 가진 성인 남성에게는 효과가 미미합니다. 지방 조직과 달리 한번 확립된 유선 조직은 신체 활동에 반응하지 않으며 단순히 아로마타제 활성이 감소한다고 해서 투행하지도 않습니다. 이 경우 오히려 지방 감소와 근육 증가로 인해 남아있는 유선 조직이 더욱 눈에 띌 수 있습니다. 이런 심리적 불만족 탓에 어떤 분들은 차라리 운동 전으로 돌아가고 싶다고 말씀하시기도 합니다.